잘하셨어요. 나는 그 대강부야. 거기다 얘기해. 아유 크게 해주세요. 다음부터. 저도 아까 그렇게 했어요. 아니 그러니까 더 크게 해주세요. 양에 차게. 죄송합니다. 예. 근데 이거는 그렇게 나와야 돼. 사랑의 종소리가. 그렇게 많이 나와야 돼. 그래도 은혜야. 잘하셨어요. 그거를 막 노래가 안 돼요. 크게 하면 사람이 도망가. 사람 없는데 뭐. 오늘 하나 더 영광의 박수. 그 다음에 목사님의 감사의 박수. 감사합니다. 오늘요 하나님도 있다가 오후에 또 크게 역사하실 거예요. 네. 왜냐면 아침이 힘든 거예요. 사실 설교는 아침이 힘들어요. 그래서 아침에는 그래도 좀 강한 사람을 내가 세우거든요. 아침에 틀어놔야지, 딱 틀어야지. 근데 저녁에 거기를 가는 목사님들이 편안하죠. 그래서 오해 목사님은 김명수 목사님이시라고 신학교 교수 박사도 이분은 정상인 박사야. 그냥 을지로 박사가 아니고 정상적으로 박사를 하신 박사야. 그래서 굉장히 말씀으로만 이렇게 잘 전해주셔요. 근데 요새는 또 조금 또 까딱까딱 웃기기도 하시더라고. 그전에는 가만히 해가지고 막 그냥 지루했었는데 이제는 조금 그래도 움직이더라고요. 예. 하나님 너무 감사하고 목사님도 오늘 말씀이 너무 좋았고요. 앞으로 우리 신해산 교회 기도원님 또 구국 기도회가 엄청나게 역사할 좀 있습니다. 전 믿어요. 믿습니다. 우리 찬양 한장하고 통성으로 이제 나라민 좀 기도할 때 너무나 정말 힘을 다해서 해야 돼. 하나님 도와주세요. 그거로 끝나는 게 아니라 안 도와주면 안 되잖아요. 그래서 지금 우리나라가 그렇게 돼 있어요. 어디로 갈 것이냐? 어디로 갈 것이냐? 떨어질 것이냐? 도망갈 것이냐? 나라가 없으니 도망가게 생겼어. 어디 나라 가도 붙어 살아야 돼. 그런 형편이 왔어요. 그렇기 때문에 다문화 나라가 아니라 우리가 다문화로 가게 생겼어요. 이제 다 내주고. 그렇기 때문에 기도 많이 해야 될 줄 믿습니다. 우리 찬양하고